여러분, 오늘은 자시 시간을 켰어요. 로라님 안녕하세요. 장미님 안녕하세요. 이렇게 이쁘네요. 감사합니다 장미님. 아까님 안녕하세요. 살구님 안녕하세요. 이렇게 좋아 보이네요. 감사합니다. 아카님 반모 가능할까요? 아카님 구독자가 70명? 반모 안 받아요. 아리님 안녕하세요. 반모 될까요? 아리님 구독자가 5,000명? 헐, 반모 당연히 받아요 아리님. 그래, 반모 받아줘서 고마워. 친하게 지내자. 그래 아리야, 우리 친하게 지내자. 그럼 불사할게요. 네, 박하님 어차피 불사도 안 받아줄 거지. 장민님 혹시 막구독 되네요? 아, 구독자 2명인데 막구독 왜 해요? 막구독 안 받아요 장민님. 저 구독자 적자 무시하는 건가요? 무시하는 게 아니고. 헐, 모띠님 안녕하세요. 모띠님 구독자가 3,000명? 헐, 당연히 막구독 됩니다. 저도 이따가 구독해드릴게요. 박하님 윤차하지 마세요. 아, 저 윤차 안 하거든요? 뭐? 윤차하는 거 같다고? 아, 반박하지마. 나 윤차 안 해. 아, 저격하지 마세요 로라님. 아, 제가 잘못했어요. 네? 3만이라고요? 진짜 제가 잘못했어요. 아, 진짜 저격하지 마세요 여러분.